뭘 벌써 줘? 따라와. 뻥이잖아. 하나도 안 아픈 거야. 나 지금 병원 가는데. 병원? 아우 미안. 가방도 나도 주제 들 수 있는데 내가 생각보다 힘이 세서. 진짜 큰 거야. 진짜 봤어. Huwag talaga ng partner. Ang kayabang yun. Lumabas na buwan. 지금 대학생이라 스무살 바쁜 걸로 말하면 날 쓰겠지. 아저씨 나 아닌데. 아니 좋다고. 나 아저씨 같은 게 좋아. 하나씩. 좋다고. 사귀는 것도 아닌데 뽀뽀는 왜 안 건데? 어우 진짜. 사춘말이 그렇게 힘들어? 기다렸다 아무리네 진짜. 야 안지우 한 방만 더 가면 진짜 끝이다 너. 뭐 우리가 뭐 하긴 했어? 사귀지도 않았는데 뭐 끝낼 것도 없는 짝사랑인데 뭐? 그래 너는 뭐 잘하는 많아서 사귀지도 않은 사람하고 뽀뽀가 있지. 첫사랑 유치원 때라며 엄청 떨리셨다며. 야, 그 내가 어떻게 기억하냐 아무것도 모르겠는데 그리고 네가 뭐 사귀지 않으면 뭐 그게 짝사랑이라며. 어? 또 나랑 짝사랑이네. 아니 네가 첫사랑이라고. 그러니까 그래서 뭐 하고 싶냐고 나랑. 뭐? 나랑 뭐 하고 싶냐고. 사귀고 싶다고. 짝사귀지 말고 사귀고 싶다고. 간다. 앉아서 받아. 한국들 우리 진주 다니는 한국들? 네. 아 근데 진주한테는 말하지 말아주시면 이게 아무도 모르는 일이야. 그래. 그 자네도 우리 둘이 만난 그 진주한테 얘기하지 말고 남자끼리 알았지? 네. 그래서 뭐 많이 좋아하나? 네. 우리 진주 많이 좋아하니까 영화 보고 맥주 넉 잔 먹고. 네. 좀 아니 좀 아니요.
조용. 지금 붙잡겠다. 축제라고 하도 엉덩이가 들썩들썩하지. 그래, 이런 날 무슨 공부를 하겠냐. 기분이다. 오늘 휴가. 마음껏 놀아라. 너도 지금 뭔데? 어? 오직 그냥 따라가니?